ล้วนี่สมลูกคูซินรีสันประจำอยู่เจ๊โอ้จ้าชดมันตั้งตั้งนายจ้าสำคัญไหมอะเตยจนกัดตอวาติดกระทาไอ้กตั้งตั้งนายรอไหมลูกไอ้ลูกนี่คำรบผ่านรอหูแน่แน่นี่จ้าจ้าดามตรุงช่วยดามตรุงชุมนุ้ยดามตรุงอะไรนี่คือดาวแบบใสใสบอกอ้อนพอกำคังนะบอกบอกพอกำคังอ้อนนะอ้อนสมลูกสันมาบอกนะจ้าคูซินรีจ้าเมียนปั้งอะฮะจ้าลูกจีรุกสตรีรำไรดามตรุงยีเทะดามตรุงยีเทะจังดามตรุงตังแมนจ้าใบสะอาดไอ้นึงใครจองจองอ่ะบ้านเออดามตรุงตังแมนจ้าเฮ้ยนึงเออจ้าจิบแซ่บบองโอนสโตนวอนสโตนสดประกายนะบองจ้าจ้านึงแซ่บสดอมวอนสมคลั่นประกายนะบองนะจ้าแล้วสมตกเป้ใส่ใส่หมาเมาส้มส้มลวกแบบพอสตรีมองนะเพราะไอ้แบบพอนั่งคือละออคลั่งมาตัวให้วิซ่านะส่งไปให้วิซ่าพอกดลูกแบบพอนั่งกดหลังร้อนหมดภาษาคุ้นซีนอะไรอย่างเงี้ยกดเคยกดท่ากดเคยฟิตเบกกดอันนักสมานนั่นไงและซอฟสัตคลั่งไม่กบกบกายได้บ้องจ้าฮะจะบ้องใส่บ้องย่อมบ้องใส่แม่บ้องใส่บ้องย่อมไม่บ้องใส่บ้องบ้องใส่เนี่ยได้กดเนื้อเตะหัวย่อมหมอนั่นกดตื้อนะอัดเชียร์ได้นั่งดัดไปมาเชียร์จ้าจ้าคลั่งมองจ้าคือหลุมดับ VIP แต่แบบโดนยินดับ VIP จ้ากดเนื้อเชียร์ได้เนอะมาดมมาข้างสมโลดคือหลุมดับ VIP ดินั่งไงตื้อกดจ่ายรับแฝงซ้อกับรับคลั่งโอ้ยคลั่งอ่ะให้กดยามมันปอบบัตรก็ញ៉ាំបាត់តែគាត់ញ៉ាំជាប្រចាំហ្មងឥឡូវគាត់បាត់ទេតែគាត់នៅតែចាំចឹងញ៉ាំចឹងចាចាសេនីតយកមកឈុតសុំលេងមិនអត់ចាត់ចាហ្វ្រីសេវ៉ាហ្វ្រីសេវ៉ាចាហ្វ្រីហ្វ្រីជូនចាទៅបងប្អូនទិញពីតំណាងចែកចាយណាក៏ដោយគឺហ្វ្រីសេវ៉ាចាកុំទិញពីក្រុមហ៊ុនបើទិញពីក្រុមហ៊ុនអត់ហ្វ្រីទេចាចឹងខ្ញុំលើកទឹកចិត្តបងប្អូនទិញពីតំណាងចែកចាយវិញគឺហ្វ្រីសេវ៉ាចាអញ្ចឹងសម្រាប់បងប្អូនដែលធ្លាក់សចាអ្នកសកម្រិតធ្ងន់កម្រិតសាអីបងសាក់ប្រើគូស៊ីនរីនេះចេះមានតែនេះចេះអូខេបកាយណាល្អបកាយណាបងប្អូនហើយជាហើយក៏អត់ក៏អត់ត្រឡប់មកវិញដែរចាអឺអ្នកសផ្សិតរមាស់ចារាំងដូវចុកពោះពេលមកដូវចាស្បូនលន់ស្បូនស្រុតអាលីដៃស្បូនឈឺដៃស្បូនពូកែដើមទ្រូងយាធ្លាក់ចោលដើមទ្រូងធំតាំងណានជាងមុនអឺហឺឆ្លងតលេបែបធម្មជាតិចង់បតឹងឲ្យតឹងណែនដូចគេនិយាយថាដូចកមុំហ្នឹងគឺក៏ជួយបានកាត់បន្ថយជំងឺឈាមជួយស្បែកស្អាតសភ្លឺជាងមុនកាត់បន្ថយការឈឺឆ្អឹងឈឺចង្កេះឈឺជង្គង់ចាបងភិរមសុំលេខបងសុំលេខសុំទីតាំងបងភិរមចាបងភិរមសុំលេខទូរស័ព្ទមួយបងនៅចិននៅចិនឆាតចុះភ័យណប់ចិត្តចាហើយអឺតែដូចខ្ញុំនិយាយអញ្ចឹងបងប្អូនសាក់ប្រាគូស៊ីទៅអស់3 4ប្រអប់ចាប់ដើមឃើញផលហើយចាអ្នកខ្លះអត់តែមួយប្រអប់ទេណាបាត់ធ្លាក់សបាត់រោគស្ត្រីរបស់គាត់តែអ្នកខ្លះ3ប្រអប់អ្នកខ្លះ6ប្រអប់អ្នកខ្លះ8ប្រអប់10ប្រអប់នេះអត់ទៀងទេចាចាព្រោះឯងសុខភាពយើងម្នាក់ម្នាក់មិនដូចគ្នាទេណាបងប្អូនណាចាចាអញ្ចឹងតើតែយើងចាសាកបងទៅបងសាកមកប្រអប់ពីប្រអប់ហ្នឹងទៅ3 4ប្រអប់ហ្នឹងទៅមានប្រម៉ូសិនចាហើយសម្រាប់ពណ៌ស្វាយគឺជួយដើមទ្រូងខ្លាំងមែនទែនអញ្ចឹងខ្ញុំសូមបញ្ជាក់សម្រាប់អ្នកដែលមានដើមទ្រូងធំស្រាប់កុំញ៉ាំពណ៌ស្វាយសូមញ៉ាំពណ៌បៃតងព្រោះអីអ្នកដែលមានដើមទ្រូងធំស្រាប់ញ៉ាំហើយរឹកតឡើងជាងមុនទៀតចាក្នុងចំណោម10នាក់ចាលៀបលៀងឆាតចុះភ័យណាប់ចិត្តនៅជប៉ុនណោះក្នុងចំណោម10នាក់មាន7នាក់ឡើងដើមទ្រូងបានកន្លះលេខទៅមួយលេខនៅពេលដែលគាត់ញ៉ាំខូស៊ីនរីអស់6ប្រអប់តែ3នាក់4នាក់ទៀតអត់ឡើងទេប៉ុន្តែតឹងណែនអត់យាធ្លាក់ប៉តឹងឲ្យតឹងណែនអត់យាធ្លាក់ទេអញ្ចឹងបាទខ្ញុំសូមបញ្ជាក់ជូនសម្រាប់បងបងស្រីស្រីដែលមិនបើដោះកូនហើយណាគ្រាន់តែ fan comment ថាមាត់ស្លេកហ្នឹងគឺត្រូវលៀបក្រែមលៀមអូយឯងចុះអត់បានលៀបក្រែមផ្លេចហ្នឹងហ៎ជំនាញក្រែមកំហោគឺគាត់ហ្នឹងហើយខ្ញុំទៅផាត់មុខមកគាត់បានទេបងអូនជឿទេខ្ញុំទៅផាត់មុខមកគាត់លះស៊ីមកគាត់ដាក់មកកំហោខ្ញុំអត់ចេះផាត់មុខក្រែហ៎ខ្ញុំអត់ចេះផាត់មុខក្រែខ្ញុំអត់ចេះផាត់មុខកំហោផាត់លៀបក្រែមកំហោហ្មងចានៅជាមួយជាភីគឺលះស៊ីភីណាយកពីកំប៉ុងសំឡេងសំពីតាំងភីណាស្នាប់ចិត្តចាយបងឃើញគេថាស្លេទៀតមើលថែមើលមិនវិញអត់បានយកហោមកឲ្យម្លើបអើយបានព្រឿងព្រឿងថ្ងៃហ្នឹងដាក់អុយដារីម៉ាក់មីដាលីម៉ាក់អរគុណកូនសេអូនអឺម៉ាក់អ៊ំកើតដុំគីឥឡូវញ៉ាំឆ្នាំកូនបាត់ហើយអូហូអរគុណម៉ាក់អ៊ំម៉ាក់កូននៅកូរ៉េមានកូនបើណាប់ចិត្តចាយ
อาคนมามิงมาอมจ้าอุ้ยนังไงออบออสัตโตแบบมิงน่ะสนับเจ็ดคลองตะเลให้โอนจังสกปรกอ้อยสระกะโลโอนยำคุกซีไฟเบอร์นะสนับเจ็ดจ้าสนับเจ็ดให้ยำมันดีเตอร์บัดตั้งจ้าสนับเจ็ดได้คลองตะเลให้จังบัดตั้งไอตั้งนั้นจ้าคอมพลีทนะคุกซีนี่รีปั้นกายสนับเจ็ดหน้าได้มีดำตรงทมทมให้หามยำปอสวายผัวยำปอสวายไอดังล้างเหลือดาวล้างทมคลั่งป่าจังเนี่ยดำมีดำตรงทมคลั่งคือส้มยำปอใบตองปุ้ยปอสวายไอกระเตี้ยช่วยดำตรงทมคลั่งจังสมครองส่งไปเจ็ดจูนสำหรับบอมโอนจ้าฮอบคูซีนรีจับปีประมวยปอบลังเต้ขนมจุ่มน้ำรับเนี่ยคือเมียนประมวยเนี่ยปอนเนี่ยล้างดำทุกบางกะละเล็กมาเลยตายใบบุญเนี่ยเตะล้างเตะปันตาขอทำปันตังอ่ะตั้งนั้นมูคล่อมอันจิตแหละจ้าอือฮึปูนิกโซโลจำติกมาเยอะเป็นที่ใจจริงแบบความบัดมุนนี่ปากไก่นะใจสารไอเฮาเลยมกใจมันได้เมียนบอดสารนัดเมียนมุนนี่สวยจะพี่อ่ะมาจุบจางไงนากะล้างมุนนี่แต่ตัวมันลดอ่ะมุนอ่ะลิงนั่งไงให้มกมอดจ้าตั้งตู้มอดอ่ะมุนอ่ะลิงมองอะไรนี้สมัยบอมโอนใส่ใส่ได้ฉลองตะเลห้าจังปะตั้งอ่ะตั้งนายจ้าคู่ซีนดีชิบานสำหรับใส่ใส่ได้ทะเลซอหรือมอทงคลันอะไรได้สบูนชิได้สบูนสบูนรองสบูนสดหกคู่ซีนดีชิบานจ้าสำหรับใส่ใส่ได้ชื่อจักรงชื่อจักรชื่อจังในซาสปูจังคู่ซีนดีชิบานสำหรับใส่ใส่ได้มีนจอมเชี่ยมจ้าหรือก็ใบขมังสะอาดจังไอสะอาดคู่ซีนดีชิบานจ้ามวยประอบสามสับลาบบองจ้ามาลินเฮงๆดมครูบัดบองนับจัดดมครูบัดทากครูมดังน้มบัดบัดครูผมมัดอัดตอนดังเฮจ้าจ้าเติมช่องตะเลห้ายามไปสระคู่ซีไฟเบอร์บองบองสุเพียนับจัดอ่อนยามยามไฟเบอร์ปากไก่อ่อนเติมช่องตะเลยามคู่ซีไฟเบอร์บัดมุนครองบักเกอบัดแบนดังอย่างยามบัดเนี่ยยามกบัดได้ยามบัดคู่ซีจะได้มั่วปรับสามสัปดาห์จ้าบองวันสุขาขยมเมียนดงกี้ปมปลีกิสบอนปลีย่ำคู่ซีออกปรางกับป้องไอเลอซาแต่ใบลีเตอโอ้โหบอกเก๋ว้าวย่ำเตี๋ยบองแน่ย่ำเนี่ยจำนี่ยกคู่ซีนี่รีใบตอมมวยปรับเนื้อกายอืมเอาก้นจำนี่ผู้จำนี่เอาสำลังผู้จำนี่เอาสำลังอ้นคิวเซียวิดโอทอนเลยไปเลยมวยน่าเอาหน้าจำนี่นะอ้นคิวเซียวิดโอทอนเลยไปเลยพ่องจ้าไอ้จ่ายตอนจริงหมูสั้นหน่อยติงบ้านได้ปะโอ้กําเพลินจังปึ้สุดแต่ตัวไอ้เนี่ยลูกหมูสั้นๆนะอัดบ้านนี่เนี่ยลูกนี่ครูด้วยแต่ละเล็กติงอัดบ้านเพียนะจังอะเกจินัยญาชนอือจังนี้อ้นตอนเคยหมูสั้นพุ่งปึ้โอ้มาหมูสั้นๆจังนี้นะ1ปรอก30ดอลลาร์อันนี้ไอ้กระเทศดำตรุงจ้านี่ไอ้กระเทศสบูนบ่นะเนี่ยนี่ไอ้กระเทศสบูนจ้าลูกสตรีจ้านี่ไอ้กระเทศดำตรุงจ้ามวยปรอก30ล้านบ่สมัยมวยมวยปรอกคู่ซีนี่มวยปรอก30ล้านนะบ่นะจ้าฉาบนี่ๆไอ้เด้ดูตกโลกวัวตัววัวมาตกหลายเวออืมดักมาคู่ซีนี่มวยปรอก30ล้านบ่บ่บ้องยก2ปอ55 2ปอ55บ้องถ่าย 40,000 เรียลไปเลยมาบ่งสมคลอเจนจ้ะบองทาม10ล้านไปเลยมาส้มทามขอเจอได้1สปาสบาย1จ้าแค่สปาสบาย1ขอทามนั้นที่ทามนี่จ้ะทายสปาสบาย1ไปเลยติว้าว10ล้านนะบ่ติ้ง2นี้55อ้อ2บ่55ทาม10ล้านไปเลยทาม2ขอเจนมาบ่สปาสบาย1ติจ้าบ้าน4 65ล้านบ้าน4มุกยอเจ๊ฉนังเชียงมาแล้วบ่จ้ามาแล้วบ่เงี้ย65ดอลลาร์บ้าน4มุกจ้าโอ้มีชุดแม่ฮะโอ้ยไมลี่สำเร็จมาหนับจัดสำเร็จมาหนับจัดเอาคนไมลี่อุ้ยเอาคนช่วยคนโกนรองครูหนับจัดสำเร็จมาหนับจัดจ้าสำหรับบ๊อบออนใส่ใส่จ้าจ้าอาแต่จนจ้ามันก็เห็นเป็นชุดทองจ้าชุดทองมือจีนะดับมุกมร้อยแสนหนึ่งมร้อยแสนสำหรับบ้านดับมุกมองกันแต่ฉันนั่งจ้ารถแต่ฉันนั่งเตียนนี่จ้าแล้วสมเลิกสันนะถ้าบันยมเย่เปียทำอย่างอันนี้ได้ใช่นี่ตุกลุ่นนี่บางลุ่นนะใบบอกห้าสับทำโอลิปีบูนเนาะนี่ตอนนี้นี่นี่นี่ยังไงดักมุกมร้อยสามแช่ช่วยทอดได้มือเกาะจังบริจาคยาอาคนโกนนี่นี่นี่แช่เนี่ยโอเคแช่เนี่ย
อากุนไมลีอากุนนับจัดอากุนไมลีอย่าบ้านไอ้กุนกุนอ๋ออากุนไมลีอากุนบอกไมลีจ้าช่วยเขมงกุนกุนเขมงร้องครูโอเคพอป่ะคู่ซีเนรีดับมุกมาร้อยสามอะเตจนจ้าบันเฮนติงคู่ซีเนรีบะคู่ซีบะคู่ซีนี่น่ะมัมบ้านอากุนหกล้อนะคู่ซีเนรีน่ะบ้านอากุนหกบ้านตีจ้าจ้าខ្ញុំញ៉ាំ fiber អស់កន្លះកំស្រក់3គីឡូស្រក់3គីឡូអូហូលីហួរច្រណែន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 តោះស្រីស្រីគ្នាយើងដែលឆ្លងតលេហើយចង់បតឹងតឹងណែនចាចាស្រីស្រីគ្នាយើងដែលមិនបើកដល់កូនហើយចង់ដើមទ្រូងតឹងណែនអត់ជាធ្លាក់ស្រីស្រីគ្នាយើងចង់បានដើមទ្រូងធំជាងមុនស្អាតល្អស្រីស្រីគ្នាយើងចង់បានស្បែកស្អាតបាត់ជាំឈាមស្រីស្រីគ្នាយើងចង់ជួយឲ្យឆ្អឹងល្អចាគូស៊ីនេះជួយបានធ្លាក់សរមាស់ធំខ្លាំងផ្សិតរាងដៅជពោះពេលមកដៅចាអឺអាលីដៃស្បូនឈឺដៃស្បូនស្បូនលាស់ស្បូនស្រុកឃូស៊ីនារីពូកែណាបងណាបងយកឈុតធំអតិជនចាស់បានហ៊ានតែងខ្ញុំមានប្រម៉ូសិន2 3ប្រភេទបងប្អូនសម្រាប់អតិជនថ្មីសម្រាប់អតិជនចាស់អតិជនចាស់គឺគាត់យកឈុតធំ1 2 3 4ឃូស៊ីនារី4ខូឡាជែន2ចេះសុំខូឡាជែនមួយទៀតមកទៀតនោះនេះនេះនេះចេះឃូស៊ីនារី2ស្ប៉ាស្បៃ2ស្ប៉ាស្បៃស2នេះស្ប៉ាស្បាស2អូយថែមយ៉ាងនេះសាប៊ូបាត់មុន2ដុំ10មុខនេះ130បងសំឡាញ់ចា1 2 3 4 5 6 7 8 9 10 10មុខ130បងសំឡាញ់ចាអានេះប្រម៉ូសិនអតិជនចាស់មិនហ៊ានទិញណាសម្រាប់ឃូស៊ីនារីហើយខ្ញុំមាននិយាយថាឃូស៊ីនារីបងញ៉ាំចាប់ពី4ប្រអប់6ប្រអប់ឡើងទៅគឺថាពេញចិត្តណារោគស្ត្រីបងបាត់ឯងបតឹងតែណែនដើមទ្រូងក៏ស្អាតជាងធំជាងមុនជួមជាងក៏បាត់ស្បែកក៏សស្អាតជាងមុនឆ្អឹងក៏ល្អលែងឈឺឆ្អឹងគ្រឿងឈឺជង្គង់ឈឺចង្កេះពីមុនចាគេងលក់ស្រួលទៀតបើកម្លាំងទៀតសំខាន់គេងលក់ស្រួលណាស់ហ្នឹងហើយគេងស្ងប់ហ្មងចាគេងស្ងប់ហ្មងចាអានេះបៃតងនេះសម្រាប់រោគស្ត្រីឬជាកទួតប្រៃចាពណ៌ស្វាយរសជាតិតាពេលបាយជូរសម្រាប់រោគស្ត្រីដូចគ្នាប៉ុន្តែផ្ដោតលើដើមទ្រូងខ្លាំងចាអញ្ចឹងបាននិយាយថាអ្នកដើមទ្រូងធំហូបពណ៌ស្វាយអោហូបពណ៌បៃតងអ្នកដែលចង់បានដើមទ្រូងធំសូមហូបពណ៌ស្វាយចាជួយបងប្អូនណាអ្នកដែលចង់បានដើមទ្រូងធំសូមហូបពណ៌ស្វាយចាបងសំឡាញ់10មុខនេះ130ដុល្លារបង10មុខ130ដុល្លារបងខ្ញុំចង់បានដើមទ្រូងតូចចេះវិញអញ្ចឹងញ៉ាំពណ៌បៃតងចាអត់ឡើងទេ10មុខ130ដុល្លារបងណាបងណា10មុខ130ដុល្លារបងបានឃូស៊ីនារី4ប្រអប់ចាស្បាស្បាអស2ខូឡាជែន2សាប៊ូបាត់មុន2ឥឡូវបងមើលឈុតតូចណាបងណាអតិជនថ្មីអាចទិញឈុតតូចបានអតិជនចាស់ទិញឈុតកណ្ដាលនិងឈុតធំចាមួយប្រអប់30ដុល្លារបងចាយកឃូស៊ី fiber 3ឈុតធំសុភ័ក្រសុផាសុកសុំសុំលេខសុំទីតាំងមកសុំលេខទ្រូសាប់សុំលេខទីតាំងណាអូនសម្លាញ់ឃូស៊ីនារីមួយប្រអប់នេះបងប្អូនញ៉ាំបានកន្លះខែទៅមួយខែអូនៅយកឃូស៊ីនារីឆ្លោះបាននៅក្រេចាទីអភិគុនបើសុំលេខសុំលេខទ្រូសាប់ណាអូនណាសុំលេខអាសុកខ្មែរអូនណាសុស្ដីបងសមាលីនេះឬដុំម៉ាត់ប៉ាកែណាបងឬដុំម៉ាត់ប៉ាកែណាចាចានេះគាត់ថាប្រើបានប៉ុន្មានខែបងសវណ្ណគិរីហុកបានបងឃូស៊ីហុកពីនឹងចូលគ្នាសម្រាប់អ្នកចង់បានកូនណាចាព្រោះឃូស៊ីនារីនេះក៏ជួយឲ្យមានកូនដែរសម្រាប់អ្នកចង់បានកូនគឺគាត់ញ៉ាំឃូស៊ីនារីគូជាមួយនឹងឃូស៊ីហើយគាត់ថាគាត់មានរោគប្រចាំកាយញ៉ាំបានអត់ហូបទៅល្អតាបងវាវីតាមីនតាបងចាវាជាចំណីអាហារតាបងណាវាមិនទេទៅព្រឹកនោះណាឃូស៊ីនារីញ៉ាំនៅពេលព្រឹកចាជួយបងប្អូនឃូស៊ីនារីញ៉ាំនៅពេលព្រឹកចាបងចាអត់ឲ្យញ៉ាំពេលល្ងាចអត់ឲ្យញ៉ាំពេលយប់ទេបើថាបងប្អូនភ្លេចហ្នឹងមកព្រឹកមក3អាសៀលឯងបានចាបន្តែព្យាយាមញ៉ាំពេលព្រឹកល្អជាងចាសិនីសុំលេខអូនសិនីសុំលេខទូរស័ព្ទចាសម្រាប់បងប្អូននេះឃូស៊ីនារីចាមួយថ្ងៃមួយកញ្ចប់ឬក៏កន្លះកញ្ចប់ឃូស៊ីនារីណាមួយថ្ងៃមួយកញ្ចប់ឬក៏កន្លះកញ្ចប់បើតឹងតែតឹងណែដូចកមុំអញ្ចឹងចាឆ្លងតលេហើយបងហូបទៅយកឃូស៊ីនារីឈុតធំមកគឹមសិនតែជុំចាស់មែនបងហ្នឹងហើយបងគឹមសិនបងសម្លាញ់ចិត្តអូននៅសែអំបិលក៏កងជាថតជួយ share វីដេអូថតលេវាលុយបងគឹមសិនចាជួយ share វីដេអូថតលេវាលុយណាបងណាយកឈុតធំ130អតិជនចាស់មែនបងសម្លាញ់ពេលជាអតិជនចាស់បានហ៊ានទិញឈុតហ្នឹង130បាន10មុខនោះកងនេះម៉ាក់សាំងផានីសេនៀតសេនៀតអត់សេនៀតជួយ share អូនអូសេនៀតអូនឃើញលេវាលុយណាផានីយកឈុត172សំលេង10ចាស់សំលេងសំទីតាំងចា
จ้านี่ปัญหาแผลซอบองนะยามมวยนี่นะบองสำลันแผลซอหรือมองบองขยมหลังยายเต้พนัยใส่ใส่หมองนะจังไอพนัยใส่ใส่ยืนสะอาดอ๋อจ้าจ้าบองสะอาดไอบองจ้าสะอาดมาปอบสะอาดสำลันกับบ้านได้บองฟันฝันนัดโอ้ยามบ้านยามบ้านนะชีจมูกสะอาดบองมาปอบสะอาดสำลันได้บองพี่ชีกระตุ้ดไผ่แต่เธอตกอ่ะจ้าติดตุ้ดขึ้นกระตุ้ดไผ่ไม่แต่เธอตกอ่ะประดังโรคแผลซ้อมหมอมแผลซ้อมมาเลือดดาวจ้าเวียนเลี้ยงอะคลินคลินอัพจ้าคลินมาหมอปูวิเชียแผลซ้อติ๊กติ๊กเอกระตุดไผ่จ้าย้ำกูซีนี่ฮะแผลซ้อมเลือดดาวหมอจ้ากลุ่มหกหมอนยี่ข้ากลุ่มหกหมอนจ้าอันนี้ยังสตาร์ฟิตแบบเพียวพวกไอ้ยังมาได้แผลซ้อมมาดังได้มีเฉินยังดังเตี้ยอ๋อจ้าตาเห็นใจยังยังมาดังมาพอพวกไอ้ยังเยอะเต้อแต่บ้องโอมเผอบันดังจ้าคือเมียนอัตเตจนประกอบโดยซาสิโอ้งกอดอัตเมียนปัญหาครั้งหนึ่งจังย่อมใจเหมือนเต้ย่อมเมียนปัญหาหนึ่งเวตังเขมงมาจังเต้ย่อมดังจ้าคือล้อนะอัตอัตมาเนี่ยให้อะไรย่อมกอดบานถูกสราหาวใหญ่ฤทธิ์ได้สบงประกายนะจ้ามนุษย์ทมเล็บมันย่อมย่อมย่อมชอบย่อมชอบชูบสมเพียวเพียวเนื้อนี่เนื้อจ้าบังเยาะเหล่ามะกอดจมจีดจุดจิตดูจิตจุดจิตเครื่องจุดจิตเป็ดติดนั่งไงไม้นะกดเอากดเอามือรุกเพียบเตี๋ยหรอกดทอดตกเตี๋ยกดเข้ากูซีนรีนแต่บองกดผ่าเอาน้อยบองหลังไพ่หลังสล็อตอ่ะไม่แถมมาคลังเปย์ยังให้แข็งมองก็ทำหลังแข็งมองอ่ะแต่กดซูนอนไหนลุ่ยเต้ไหนลุ่ยนายนอนไปตอนย้ำปะตายปะทอยกระจับดักกระลักกระจับวิ่งก็ทำแล้วบัดเชิงมองรสตรีกดคือบัดเชิงมองยังคูซีนรีทเวตกบอสันเนี่ยบอมโอนจองกับไอ้เพื่อตกคลั่งบอมโอนหกกะลากระจับบ้านไหนจ้ากรมกระทาเพื่อตกอ้าวเพื่อตกน่ะจ้าดักกะลากระจับบ้านไหนบอมยังบ้านคือสิ่งนี้มวยปลอมในสามสิบล้านยังบ้านกะลาคายตัวมาคายนึกไปแล้วบอมโอนบัตรโรคสตรีบ้านพาแล้วบอมโอนจองบ้านให้ปะทอยนะปีไงมากระจับปีไงมากระจับยังมาปลอมลูกบ้านปีขายจ้าสามสิบล้านบ้านปีขายยังไงนะจ้าไอ้ปะทอยยามหมาตึ๊บไปกระจับกับบ้านไหนแต่กรมประดานกรมประชาเองปะทอยหมาตึ๊ดยำใบกระจับหรือก็ปีกระจับกับมาไหนสกปรกสตรีบอกโอนหล่อจ้าเขี่ยการได้ดองบ้านยำคูซีไฟเบอร์ใบกระป๋องชีหลังปัดสับไปเลยอ๋อก้นตองตองอ๋อก้นบองจ้าสุดแน่อ่อนสุดแน่อ่อนมัดมัดมัดอ่ะฮองจ้าอ่ะฮองนี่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 เนี่ยช่วยแต่ตัวบองก่อนโยคูซีใบฉดช่วยเตะหรือบองสภาส่งเลยไปเตะมันใจเตะอะไรหมอเตะมุกบองสภาพสอกบองเอาคนเฉินนะบองหน้าบองสภาพสอกเกเตะบองมุกอะไรหมอบองหน้าปล่อยคลาดเชื่อมชอบบองเตะตรงตะบองเตะอะไรหมออ่อนยังไงเตะอะไรหมอไงปล่อยคนเยอะใบชนนั่งจ้าวกอดนี่ไงกอดฉันมอดกอดสมาร์ตกถ้าจ้าวเตะตะบองสภาพหมดเนาะจังจังเตะมุกน้องบองเลยหมอตื่นโอเคจังยิ้มซองไปเจาะจูนคูซินรีได้ยอมใหญ่จังบองห้องมวยไทยกันลากระจับตัวมากระจับจ้าโรคสตรีบอบองจ้ารูปสตรีบอบบ้องยังมาดังตาติดจานคลังให้บองตายดังตาหอบผ้าคือสะอาดเพ่งหมอกจ้าก่อนนัดแท้หอบแต่บ้องทั่วตกอะไรได้สบงปากกายอะไรได้สบงปากกายนั่นหรอกกายนั่นไงนั่นคือการหาทาวิเตะโตในขนมรูปสตรีแต่ยังอัดจังได้ปัตตานีช่วยเตะจ้าเลยซาไอ้ยังอันนั้นเกะตรงเอื้องใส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 นั่งไอ้จ้านั่งไงรูปสตรีอ่อเชียงบ้านมาเอ้ยเสร็จโปรให้บ้องอ๋อปลานะยำปลาให้รูปสตรีกอดชีห้าสิบเอ็ดร้อยนี่นี่นี่ชุบหอบไปกี่ใส่หกนี่หนังรอปลานะยำปลาให้รูปสตรีชีห้าสิบเอ็ดร้อยโอ้โหบอลสินเนตโอ้ยใบบ้องคูซีตีปากกาจ้าจ้าแช่เติมสาระจ้าอากุนสกลีอากุนจ้าเผื่อใบชนามไงนั่งไงอากุนเชิญย้ำปีปัวโจขึ้นบ้านบ้านโอนย้ำย้ำปีปัวบ้านใส่มอมนะย้ำบ้านโอนกูวิจิจุ่มในอาหารนี่เธอปีกระตุ้ดมวยเผื่อกระตุ้ดไผ่มวยเทียบเผื่อปีตะเปียงใบจูยังไงโอนสำลันกงใช้ปลาบ้านบ้านบองสำลันจ้าบองสำลันอาเกียนจ้าอาเกียน P A P V Hบ้านนั่งไงล่ะอ๋อคงใจหายงามว่าปะตังอ่อนนะจ้าปะตังนี่ช่วยไปอย่างฮะสบูนจ้าคางขมมาเยิงจังงั้นนะปะตังหลังไว้คู่ซีนรีบชิบบ้านดำตรุงโคยดอยซาดำบาดอกโกนบานออดแจอ่อนเออ
สาดบองซึนนะโอนจ้าสาดบองซึนนะนะนั่นไงสาดบองซึนตึจ้ายำเป็นอะไรอ๋อยำเป็ดผักบองสมลังอันทีอันทียำเป็ดผักตึจ้าโจจัดยำเป็ดผักกับบองจ้าโจจัดมัดบองดับเกงรอจบจ้าเอาคนนี่ตาบองพันนี่อ่ะจ้าเอาคนบองพันนี่เอาคนพันนี่ชิเซียบิดออทอะไรไปเลยพ่อพันนี่ในเงินลอยเมียนตาหมึกซ้ายนะพันนี่นะกุมเชื่อเต้บักเกดโดเลยเวลเลยคือเจ้าไงจ้าจังยิ้มส้มยิ้มบีอัฐประยาวจ้าโอ้รอบะกูซีเนรีจ้าให้ไอ้ถ้วยปุกปะโฮพ้องบ้านโอนยำคูซีเนรีปลาฮาเบย์ชุดอ่อนนะโอ้จะมองเผอปอแน่จ้าจะมองบองวันเนื่นยกคูซินรีปีปอบจ้าบองบองวันเนื่นที่มีสู้บองสมัยตีตั้งนะนะบองวันเนื่นจมอมเผอใบชดเผอปอหน้าเผออมเพลียมจมอมบองวันเนื่นช่วยแซมปิดออมเตรียมตอนเลยนะลูกบองหน้าเลยเพนคางมกเตะบองกลายวันนั้นคือเจ้าบองแน่ปีมุนสบนลอนยำคูซินรีออมมวยปอบบัดเชิงหมอโอ้โหว้าวว้าวบองซาโต้บองสำลังนะบองซินกังซินเกียงปีมนสบนลวนยำคูซีรีอ่ะแต่มวยปอบบัดเชิงมองมาปอบไปนี่ว้าวแต่มวยปอบไปจ้าอัตเตคูซีรีคืออัศเผอเปรียบยูเวแต่ดาวได้เจ๋บองโป้งคลาก็ปมวยปอบได้อ๋อเออบองอ่อนเรือนั่งทอมชีสนะบุ้ยมันเลยยื่นสกปรกเรียงกายคอกนี่เรียงกายคอกนี่ชิมคอกนี่จ้าอาสุพีชื่นจันนั่งอ๋อแต่ปีกจับมังหมอดเอาไว้เรียงเดาดูชีจิตมาชนะอ๋อแต่ปีกจ้าไปหมอดเอาจ้าจ้าจังหวัดท่ารอแต่สาดละบองบองโอนนะจ้าไปบองโอนคลาเอาละบุญแผลอ้อมมันหมอดเดาอืมนั่งจังบิดทางจังนั่งอาเตียงอ่ะอาเตียงบองโอนอ่ะอาเตียงคู่ซีรีส์เนี่ยหมอดักโคนหดบ้านในบองสมัยตกดักโคนนะจังหวัดเป๊ะขยมปลาใบตออ๋อจิมมอมอ๋อก้นจิมมอมจ้าอ่ะก้นจิมมอมจิมมอมก็ได้เห็นไอ้ฟิตแบกเฉยแต่ปนังกับบ้านเลยจ้าไปคู่ซีรีส์ปะบ้านโยฟิตแบกติดจ้าก็ใส่ใส่ในยุคเอียนจ้าส่งไปย่อมก็เหี่ยวกับบ้านลุ้นได้นั่งย่อมย่อมผังไอ้น้องบอลย่อมผังที่ยืนใหญ่ยืนยืนลายลายคู่ซีรีส์ติดบังพอดได้สร้างไอ้ยืนใหญ่บอลบอลเคยย่อมย่อมกับร้อนลายลุ้นคู่ซีรีส์อ่ะจ้าย่อมกับร้อนลายลุ้นนะป่ะแล้วคู่ซีรีส์มีสต็อกเต้กี่เจ้ามีนเลยมีนติดตู้จ้ามีนสต็อกลุ้นไดมิดกรมหุ่นมีนเลยนะโอเคมีนสต็อกไว้นะแต่เคยบินปีกองกรมตื่นยอมมีนเลยนั่งไงจังคู่ซีนรีบอกออนบอกออนเคยยงกับรอไล่ลูกอ่ะปุ๋ยยิ้มมัดเต้นเนี่ยลูกกระหิบบ้าลูกได้อินจ้าจ้าการที่น้องออนการที่ชีวิมตั้งจิตตัวปุ๋ยอันนี้วิชีจมไหนเมื่อบอมหรือใส่กับบ้านนะการน่าได้หรือใส่ยื่นแค่ซอคลั่งกับบ้านเนี่ยคลั่งแค่ซอหรือมั่วกับบ้านเบียร์หลงคานซัดมัวมาเอื้อนะจ้าสมาร์ตจ้าทงคลันที่เราคือแต่ปะปะติจ้าจ้าหรือก็เรียงได้ก็ปะปะจ้าชกปูไปมาได้ก็ปะปะจ้าอันนี้ได้สบงที่ได้สบงก็ปะปะสบงล้วนสบงสักก็ปะปะอือหึให้กาเอากอดกาโกนตามท่อมาเชิดกอดก็จังเมียนตุนกจัดคงไอได้จังบ้านคู่ซีนี้แต่ว่าตั้งตั้งนายแบบท่อมาเชิดตะก็สบายจัดจ้าดามตรงกอดกอดแบบดักโกนยืดแท้กอดเข้าคู่ซีนี้แต่ตั้งแบบตั้งตั้งนายเนี่ยคลาดล้างมากระลักเลยที่ก็หล่อให้สำคัญคู่ซีนรีย้ำให้สบายสะอาดจึงมนมนหนังย้ำคู่ซีนรีหนังกลางย้ำคู่ซีนรีสบายคอกนี้ยังดังหมองจ้าจ้ให้จอมเชี่ยมกับกันถอยบานจอมเชี่ยมก็บวบได้จ้าใส่ใส่เดี๋ยวกอดจอมเชี่ยมกอดดังไงสมาร์ตโต้สมบัยแต่ย้อมเนี่ยปีมนจะเพียกอดดังย้ำล้างมนละหดนึงบวบจะจังงวมจ้าผมอ่อนชื่อย้ำเตอร์ฮังมาดอย้ำมาซ่ามันติดปอนนี่นะจ้าปรำปอนหลายก็เมียนได้ผมชอยนะงั้นทำหมดแล้วมัดเจ้าไปยืมเจ้าบัดมนบองโอนอักบัดได้นะบองโอนยังตาอักรบปวนอักเมื่ออักบัดมนเต้จ้าจะจวมเขียมจวมเชี่ยงก็บวบได้อือหือจะมาท้าคู่ซีนรีกัดมันทอจวมเชี่ยบานแฮหกสปีร้อยได้บรรดาขึ้นมาตันนี้มาร้อยเพริ้ยบางแน่เอาที่ตันนี้เต้ได้ไหมบองใส่ไหมก้นใส่กอดเหม็นจวมเชี่ยนะถ้ามันยึดมนจวมมกได้นะก้นใส่กอดยึดมนให้จวมมกกับกอดยังคู่ซีนรีบัดได้นะจะยิ่งยิ่งส่งเงียบท่าสำหรับคู่ซีนรีสำหรับเนี่ยจอมเชี่ยมหอบหายบัดบานปีสามสัปดาห์หกสิบไปเลยอัตตานี้มร้อยเพริ้ยเจ็บบองยิ่งมาเห็นยัยเลือดลบอุดเลือดลบแบบใบบองโอนเชื่อใจเงี้ยยิ่งอัตเนี่ยจ้ายิ่งส่งยัยไอ้ได้แบบซ้อมร่มจ้าเนี่ยบองโอนเตะจนสกอร์ยิ่งตามตามการลุกบอลยิ่งแผลมวยแชมป์ดังไงยิ่งอัตยิ่งอัตยัยไอ้ได้เลือดลุ
ลือลูกเปย์ยี่ยมยี่มาซ้อมร้องบอมออนสนับให้จับร้องชี้เจ๊สารบอมปลาเตอร์เข่งพอดเอาฟีดแบ็กบอมออนก็เชื่อตามฟีดแบ็กวิ่งตีจ้าแต่บอกเอาเนี่ยลูกยมยมกินเนี่ยลูกไม่อู้แบบพอดเลือลบยมมาได้ตีจ้าจังสำนักจวงเขียนยามคู่ซีนรีอ๊อฟแผงผมมวยปั๊มปั๊มใบปั๊มดับปั๊มอัดบักอัดบักอัดคู่อัดจวงเขียนนั่งห้าหกสิบปีร้อยดูก็สามสายสิบปีร้อยยังไงให้นางปังหาบอกกวาดจ้านั่นไงชื่อจังชื่อจังแต่ซาสปอร์ตจังก็คู่ซีนดีช่วยมากอดอ้อรัดเดอร์สเตรย์จ้าหมักเซโอหมักย่อมก็ภาษาหัวไงเด็กจ้ากอดสปอร์ตจังหมักย่อมฮอกเชียงไฮ้กอดภาษาคู่ซีนดีแมนจองไอ้กระมงไม่เต้จ้าปังตากอดจองไอ้สกับเพียบกอดหล่อจ้าจังกอดหล่อจ้าจังกอดจ้าเรื่องสเตรย์บ้องอ๋อยอปอนนี่บองสำลายบองทุกกาไปชมไปต้องนั่งปูอังเชื่อเจ้าคู่ซีมรายยมปรางกับปองโบนขยมมากับปองติดปันนามาอีฮวังเน่เน่เน่อ่อนดาดาบองยมยกคู่ซีนรีมาชนเพราะใส่เอ๊ยยกชดทอมที่อ่อนดาอากุลแต่ชนจ้าแมนเปอร์เมียอ่อนดาดาอ่อนดาดาเน่เมิงขยมเนื้ออามเร็กจ้าก็เล็บคู่ซีเชียกิสบอลไฮบองโอ้โหบองพันนัดอากุลบองพันนัดจ้าว้าวโอนดาดาย่อมยกคู่ซีนรีมาชุดมร้อยซานเนอร์ซีมเรียบเลยตัวซาโอนดาดาหนักเก็บใจโอนดาดาคือแซมบิดโอมดปื้อทอนเลยเวลเลยตกพอนะโอนดาดานะโอนดาดาโอนเนอร์ซีมเรียบทอนเลยเวลเลยตกพองเปล่าเมียโอนบานยามริฮาจังไรเต็มปนโอ้ยวานาร้องอักเกิลระร้องอักเกิลโอนดาดาเออยำปอสไฟบ้านยำบ้านโอ้ยยำปอสไฟบ้านตาไหมยำคู่ซีปอสไฟเราบ้านมาตัดปีกจับใบกจับปะปึ้งจ้าขยมยำคูซีใบตองหนังคูซีนรีเตียดขยมจังยำขยมยำคูซีใบตองให้จังยำคูซีนรีเตียดผูกเขี้ยวหรือไดสบอลออกมาแต่ละกูจงนี้ยี่หล่อยำเมื่อกะกาเปจ้าหล่อยำโอ้ดาดาซีมเรอองจูเซียทอดเลยเบลเลยตุกพองปอมินเน่ยกคูซีนรีปิบอับโอ้โหรถนารีสมเลยสมติตังนารีนับจัดจ้าคูซีนรีมวยปรับสามสัปดาห์ไหนบอกนะจ้าช่องจมูกตักทอมาด้านยำจีริงรับเปิดบาสันจะมอบอ้อนยำมวยกันจับทัวตุกส่งทอยหรือซอกระลักกระจอกไปจ้าจะจูนะจ้างบานมาปอบมอบอ้อนคลายยำบานมาขายมอบอ้อนคลายยำบานกระลักขายจ้าแล้วเป็ดบองยำให้ตัวบานพากรุบหรือง่ายบองบัดยำห่อให้มากระจอกไปปีไงมากระจอกปีไงมากระจอกกับบานไหนนารวนหรือก็ปีไงกระลักกระจอกปีไงกระลักกระจอกมาปอบมาปีขายชิมนะมาปอบสร้างสับหลานบองจ้านี่ช่วยจะเพียการปอดสบายนี่ดามตรุงจ้าปอดในดามตรุงคลังพอดจ้านี่นะปอดสบายแบบจะเพียการนี่แต่ยำส้มใหญ่จ้าเนี่ยดามเม็ดดามตรุงท้องกับยำปอดสบายนะจ้าไม่จ้าเยอะเหรอถุงก็ทมเสียก็ยำปอดสบายก็ท้องอู้ตึงโตตึงเติ้งกลมนี่บัดไปสาวยำหมองเนี่ยดามเม็ดดามตรุงท้องให้ยำชั่วมาดองไงการในกรมหุ่นโตยำกุยเย็นมาก่อนหมอก็ชุบยำไปก็ชุบยำไปเนี่ยก็ท่าทอมเบียกการทอมเตอร์ทอมเตอร์กอดชกยำหมอนจังยมเอากอดท่าบองเบอร์ซันจีบองเมียนลูกสตรีจ้าบองยำปอใบปอใบตองเตอร์เวียจุยเวียอัดลางตรงคลังเต้จ้าปอบองยำปอสไวเวียลางทอมเฮ้ยจ้าจังปอสไวสำหรับเนี่ยดามตรงทอมกับยำชมยำปอใบตองจ้าจ้าปอสไวนี่สำหรับเนี่ยเกย์ในโรคสตรีให้ดามตรงโตกิจังทอมนั่นคือยำปอสไวจ้าปอบองปอนเมียนลูกสตรีให้ดามตรงทอมคือยำปอใบตองจ้าจ้านี้สบอนปลาเลือดสบอนคลังจ้าปอสวายนี่ปลาเลือดดำตรงคลังจ้าปอสวายปลาเลือดดำตรงคลังบอนนะจ้ามวยปลอบสามสัปดาห์บอมอ้อนยำจับปิดใบปอบลังเตอร์โรคสตรีบอมอ้อนชื่อจังชื่อไอส์ไม่สะอาดบอมอ้อนคือจับดำคลิปพอลเลยจ้ายำจับปีปมวยปอบลังเตอร์ปอสวายดำตรงบอมอ้อนจับดำลางมังกะละเล็กมาเลยขนมจมน้ำดับเนี่ยลางผมมวยเนี่ยตำปลาเนี่ยใบบุญเนี่ยที่อัดลางเต้ปันใต้ดามตรงตังนาอันยืดแหลมยามปีใบปอพาคือจับดาวอ่ะบอมโอนเนี่ยช่องทะเลใบพร้อมชีคือจับดามปันตังกับตังนายนะนะจ่าปันตังกับตังนายมีตุ่มนกจัดจึงหมดจ่ามวยปลอบสามสัปดาห์บองจ่าจ่าโปรโมชั่นพิเศษคูซินเนอรี่มวยปลอบสามสัปดาห์จ่าบอมบองยี่ปีปีปอบห้าแผ่นจ่าปีปอบห้าสัปดาห์ละไทม์ดับลาไปเลยไทม์ดับลาไปเลยฟรีไทม์โคลลาเจนมาป๊อปฟรีไทม์สปาเปลี่ยนสปาสบายมาป๊อปเปลี่ยนจังหกสิบแปดล้านบาทบุญหมกจ้าหกสิบแปดล้านบาทบุญหมกมวยปีใบบุญหกสิบแปดล้านบาทบุญหมกบะบองโยชดทอมอาเตจนจ้ามันเห็นติ่งมวยปีใบ
4ชุดท้อมมาบ้องมื้อตะไหลมันจ้าจนไหนคลั่งโจลือคือเต็งชุดนังบ้องรัตนารีคือสินีปอสวันไปจ้าขอบคุณนับจิตนารีนารีนับจิตจ้าช่วยแชร์วิดีโอมื้อนารีติดตั้งนะนะนารีจ้าช่วยแชร์วิดีโอมื้อได้ไปตึงตอเลยเนี่ยลูกนักพินทางมกเนี่ยเลขพินทางมกเนี่ยจ้าเลขพินทางมกเตอโอนะกลายไปเลยนั่นก็ชื่อเกยจ้านะนับจ้าก็มาเลยเกยไปได้นะมาหลับนะยมกว่ากี่นึกี่นึกมอสบอลใส่รอดประกายนะย่ามอ่อนย่ามปากกายปากเมียย่ามหนังให้ย่ามคู่ซีเนี่ยจะเรื่อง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 สบายจ้าอ่ะแล้วบังเมินนะคู่ซีเนี่ยมวยปีใบบุญบุญตอนเอาให้นะมือทานติดสปาสบายปีบอบสปาสบายปีบอบจ้าคอลลาเจนปีบอบสบู่บัดมุนปีดมตังอ่อนนี้ลวดจูหรือเตะจนสมัยเราเตะจนจ้ามันเห็นเต็งจ้า130ล้านใต้ปนน้าบ้องจ้าว้าว130ล้านบาทดับมุกบ้องอือหือ130ล้านบาทดับมุกบ้องสมัง1 2 3 4 5 6 7 8 9 10 130ล้านบาทดับมุกจ้าจ้ารอนะบาทบ้องอาเตชนจ๊ะดังไงอาเตชนจ๊ะคือดาเตยก็โจลุยติ๋งหมองอับตกนี่ว่าฉะนั้น130ล้านบ้องบานคูซีนี่4ปอบ้องมาสปาสบาซอ2บองมาคอลลาเจน2บองมาสบู่บัดมุน2จ้า10บุก130บองจ้าហូបទៅបងដូចខ្ញុំនិយាយអញ្ចឹងចាបងហូបហើយបងទទួលបានផលបងបាយហូបរងថ្ងៃទៀតទេចា2ថ្ងៃកន្លះកញ្ចប់2ថ្ងៃកន្លះកញ្ចប់រត់តែចំណេញចាតែបងនៅតែទទួលបានលទ្ធផលល្អដែរឲ្យតែបង2ថ្ងៃកន្លះកញ្ចប់2ថ្ងៃកន្លះកញ្ចប់ចាបងណាបតឹងឲ្យតឹងណែនដូចកមុំចាកាត់បន្ថយជួមឈាមស្បែកស្អាតជាងមុនមុនញ៉ាំគូស៊ីនារីនិងក្រោយញ៉ាំគឺខុសគ្នាចារោគស្ត្រីបងប្អូនដឹងរោគស្ត្រីមិនស្រួលទេបាក់ណាធ្លាក់សោផ្សិតរមាស់រះដល់ចុពោះពេលមកដល់ធ្លាក់លីដៃស្បូនឈឺដៃស្បូនស្បូនស្រួលស្បូនរន់មិនពិបាកមិនស្រួលទេហេមិនពិបាកមិនស្រួលទេបាក់ណាហូបបងគូស៊ីនារីប្រកែណាចានិយាយទៅជួយស្អាតថេងហ្មងស្អាតចេះហ្មងអ្នកដែលមានរោគស្ត្រីគឺយល់ហើយខ្ញុំអត់ដែលមានខ្ញុំអត់សូវដឹងទេប៉ុន្តែគ្រាន់តែស្ដាប់គាត់និយាយគឺពិបាកពិបាកស្ដាប់គាត់និយាយពិបាកចា stress ទៀតអាហ្នឹងប៉ះពាល់ stress ទៀតហើយប៉ះពាល់ដល់សុភមង្គលគ្រួសាររបស់គាត់ដៃគូគាត់ចាចាអាហ្នឹងសំខាន់ដែរបងប្អូនណារលួយមកបានហើយយើងអត់មានសុភមង្គលក្នុងគ្រួសារក៏ល្អដែរចាគាត់សួរថាគូស៊ីនារីធ្វើទុកមិនខ្លះពេលធ្លាក់សធ្លាក់លើដើមជួនកាធ្វើទុកជួនកាធ្វើទុកហ្នឹងចាហ្នឹងហើយខ្វះយើងនិយាយបង្ការមុនក៏បងប្អូនភ័យអញ្ចឹងអាហ្នឹងគឺធ្វើទុកហ្នឹងគឺសិតសឹងតែបណ្ដឹងជាតិពលរោគរបស់យើងចេញគូស៊ីនារីចាតមក្លីនណាហ្នឹងហើយតមគឺសមុទ្រតមតពាំងតមធ្រាប់ប៉ុណ្ណឹងបាននេះយកមួយបងប្អូនស្វាចាសទ្ធីសិទ្ធីសំឡេងសំទីតាំងមកចាត់ចាចាព្រឹកមិញទិញគូស៊ីពណ៌ស្វាយពីប្រអប់អូបងមិញថាគូស៊ីអូគូស៊ីនេះពី2 55 55អត់មានការថែមតែបងអូនថែមតែ10ដុល្លារទៀតទេចំណេញកាន់តែខ្លាំងណាស់រត់ណាគឺថែមអីគេខូឡាជែន60 10ដុល្លារទៀតថែមបានខូឡាជែន1ស្អាតស្បាស្បែក1តែជឿខ្ញុំបងប្អូនចូលលើនេះទិញឈុតធំចំណេញជាង130ទៅចាបានច្រើនចំណេញដល់10មុខក៏អត់ម្នាក់តែ65ទេបានចាបានច្រើនអរគុណអឺរ៉ារងអូនស្មប៉ារ៉ារងគូស៊ីនារីនឹងពណ៌ស្វាយស្មាតេញមិញអូប្រាអូប្រាចូលគ្នាបានចាចាប្របានតាបងបងខ្លះគាត់មានបញ្ហារោគស្ត្រីកម្រិតខ្លាំងហើយគាត់ចង់មកឡើងដើមទ្រូងទៀតអញ្ចឹងគាត់ហូបចូលគ្នាឆ្លាស់ហើយមានអីព្រោះថ្ងៃពណ៌ស្វាយថ្ងៃពុទ្ធបតចាសិទ្ធីនៅខ្លាំងរំសែវថ្មីបងចាណប់ចាសិទ្ធីអរគុណអរគុណសិទ្ធីណាប់ទឹកតាយូសែវីដេអូចាមួយសិទ្ធីសិទ្ធីយកឲ្យគេមកលើបយកឈុតណាមកលើបណាបងនេះយកយកនេះមកអោពណ៌ស្វាយសិទ្ធីអូនជួយសែវីដេអូមួយខ្វាច់ហើយទៀងតលេខអ្នកលួណាអូនណាលេខអ្នកលួភីនៅខាងមុខអូនអូនឃើញលេខអ្នកលួអីដាក់លេខវាលុយនោះអូនឯងចេញមើលលេខអ្នកលួផងណាលេខអ្នកលួមានម៉ាំងខ្សែអូនឯងមើលណាបើមានណាចាដឿនចាដឿនវ៉ាន់រ៉ារងអរគុណណាប់ចាត់ដុំគីបកែនេះនេះនេះវិញណែខាងណែវិញនេះគីបកែឥឡូវយើងលក់ស្រីស្រីគ្នាយើងមកផ្លែសិនណែតិចទៀតយើងចូលទៅដល់បញ្ហាបងប្អូនគាត់មានគីមានបញ្ហាបងឃើញខ្ញុំយកអត់ឃូស៊ីនារីផុកប្រាក់អូណែណាសំឡេងម្ដងទៀតអូមិត្តឃើញណែណាតែលេខអត់ណែណាសំឡេងម្ដងទៀតប៉ុមៀចាសំឡេងទូរស័ព្ទមកណែណាណាមកលើសំឡេងម្ដងទៀតប៉ុមៀចាសំឡេងម្ដងទៀតណាចាអូនទៅជិតប្រាក់អងមិនមិនសំឡេងសំទីតាំងមិនមិនចាសំឡេងសំម្ដងទៀតណាចា
สำหรับบองโอนได้กดอาจกดอาจจมน้ำบานเพราะยิ่งยิ่งใหญ่ตามฟิตแบกเพียวนะก็ทากรยามออกไปออกสบายกดซอสอาจจมุนคลานึกสะอาดปีกางขนมซอสอาจจมุนหมอกสะอาดเป็ดจ้าก็ฉลองกระเจาะเต้คือคอเขนียแต่มาหักนั่งอยู่เวงสะบานพักเลยแจ๊ดชนแล้วจุกได้ยุบเพราะเวงอันยามไปเพื่อนยามแต่เคยติดจ้าไอ้โอเคเนี่ยนานาก็จะชุดหกปรามอ่ะนานาเอาสมานที่เซียวิดโอมวยนานาปะมีอะไรอันนั้นเคยเลยเพนเนโอนอันไหนมือเลยเนี่ยลุ่นนับปะมีนะแถวไปเลยนะคุณเชื่อเกอเลยนะลุ่นมีหมางทรายนะโอนนะจ้ะให้ตามบอดปิดซอดย่อมส้มยัยตามแบบฟิตแบบพี่เว้ยจ้ะป่วยบอบโอนบัตานเนี่ยลุ่นเนี่ยลุ่นอูดเลยเนี่ยลุ่นอูดทำแบบพอลอ๋อเจ้าบอบโอนมือฟิตแบบไปแต่ก่อนถ้าคู่ซีนที่เกอเซมีฟิตแบบป่วยบอบโอนเอียนจ้ะก็กดตลาดกดติงยอแต่มรองก็บอกท่านยังเคยเตะจนนักคูซีนหรือก็เตะกดเอียนนะกดบัดมากกว่านางไงกดเอียนนะนางไงไอ้สักก็ขมังเอียนได้นางยงกดเอียนได้ยงกำรอลุ่มของไอ้นางให้กดขมังเตี้ยได้กดรินดาโยชุดมร้อยซามบันตี้มินใจจ้าชิเมซูรินดาสมาร์ทแก่เตะจนจ้าจ้าเหม็นเพียงโอ้ยหมักออกเกินบังรินดาโยชุดมร้อยซามโนบันตี้มินใจบองสมานชื่อเซียไปอ้อทอนเลยไปเลยพักบองบองเคยเลยไปเลยเพียงคำมอดบองจ้าเลยเป็นเลยอ่ะมองสำลันชิดเอิร์ธมารินาสไดซ์แน่รินาสันแน่มองสำลันวันดารองกดนายวันดารองกดนายนารอดยกปอสไฟปีบอับอกนนารอดฟรีแต่นารอดฟรีแต่สมเลยสมดีแตงหมดจ้ามารินาจีเซวิตออนมวยนักมองนะทอเลยเป็นเลยตกพองเลยเป็นเลยเมนตาหมึกสายเต้ดันหนักข้างมุกเพนหนักข้างมุกมองนักกลายเป็นนักกุมเชือกเกนนักมองรินาสำลันชิดเอิร์ธจ้าตาหุ่นส้มใหญ่ย่อมทรอตัวบ้านฟิตแบบเพียวอ๋อสมตักแจมกันกดเอากดเอามาทากดยาวเอาผมมวยปอบกดลางบานกลับเลยยังบานยมใหญ่แต่ปนังดิขณีพวกไอ้ฟิตแบบพี่เอายังยมใหญ่ตามฟิตแบบพี่เอาไว้จ้าบอบอ้อนจ้ามจะน้ำยมใหญ่เป็นยมใหญ่ลายลูกคู่ซีนรียมใหญ่ทันจังบอบอ้อนยำคู่ซีนรีปอสไฟจับปีปรำมวยปอบลางเตอร์เคยดามจุกบอบอ้อนลางบานกลับเลยมาเลยอันนี้ยมใหญ่ตามฟิตแบบพี่เอาขนมจุ่มน้ำดับเนี่ยลางบานผมมวยเนี่ยปนเนี่ยปีเป็นเนี่ยเทียบใบบนเนี่ยเทียบลางเทียบปนตายดามจุกตั้งนานยิ่งเนี่ยรัตนาลีหัวยกใบตองแจ้รัตนาลีหัวแซวิตโอจ้ามวยหนับจัดคือแซวิตโอมวยหนับใบเตียงตอนเลยเนี่ยล้วนหนับจัดนะเลยพินคำมุกเลยฉลองเชียงเตยสนับจัดเลยพินคำมุกเนี่ยเตยสนับจัดนะกลายเป็นนักจัดเจ้าบองคูซีนี่ใบตองเป็นช่วยของจำได้เสียโยงจำได้เนี่ยจ้าคูซีคอลลาเจนช่วยเสาะช่วยกระเจาะช่วยสไปปลาสายกาเป็นปลาสายจ้าโอเคสยอสเลยสยอจ้าคุณคูซี่เดี๋ยวนี้ปอสไวปลาเลือดดามตรงครั้งหนึ่งโรคสเตรดิคเนียจ้าบางปอนดังไงบางปอนเจ้าคูซี่เดี๋ยวนี้กับปลาเลือดโรคสเตรดนะปัตตายังปลาเลือดเนี่ยดัมเบียนโรคสเตรดครั้งให้ดามตรงตู้จังมาดามตรงสะอาดถมจ้าให้คูซี่เดี๋ยวนี้ปอไปตองนี้ปลาเลือดเนี่ยดัมเบียนโรคสเตรดให้ดามตรงถมอดจองลายปอดหกปอดไปตองปอดใต้เงี้ยส้มมาเจ็บปอดไปตองก็ช่วยล้างคลาคลาได้เหม็นอ่อนได้นะจ้าช่วยติดติดได้ช่วยปัดตังช่วยเด็กขี้ปัดได้ก่อนทาปอดสไว้ช่วยดามตรงท้องริกท้องมองแล้วยังใหญ่ยังครองจมน้ำดับเนี้ยคือลาวผมมวยเนี้ยปอดเนี้ยนารอดใบยอดบังสแนวจ้านารอดหนับจัดนารอดนารอดอ้อนสำลันช่วยแซวิตอมวยปะเมียจ้าแต่ไม่เตรียมตัวเลยเนี่ยลุ่นนะนี่เลยเพียงทางมุกเนี่ยดักเลยเวลอยเนี่ยจัดเต็มเลยเนี่ยลุ่ยไอจ้าจ้าจังงั้นนะเคยเลยเนี่ยลุ่ยไอจังแถวไปเลยนั่งก้มเชือกเกนับชัดนะจ้าใส่เละเคยมาเดียงดูกำร้ายโอนกำร้านั่งช่วยใจสะอาดโอนมาดูกำร้าโอนเลยขมสดเนี่ยลุ่ยไม่จมือจัดคนไอ้นะให้ยิ่งถ่วงนะลายกำร้าฟิลเตอร์ไว้นะจ้าอัดลายกำร้าสีนี่พูดหนึ่งข้าวกล้องนะกล้องถูซับต้องอย่างนี้ใช่ใช่จำเมื่อไงขอยืมเธอไลน์ดักกล้องมาเหมือนเต้นมือนารอดจ้านับจัดกําไรนะช่วยแชร์วิดีโอทอนเลยเนี่ยลูกพ่อเนี่ยบองคูซินอย่างนี้ปอสไฟมือปอบมามาปอบสามดาริมาปอบสามสับสามสับเอาเมนเอาดับกล้องมาจับเอาเมนการ์ดไทม์เฮ้ยเนี่ยเฮ้ยทำแล้วเอาเฮ้ยมาไทม์สามแผ่นได้จ้ะบอสโยกการ์ดไทม์สามสับอันนี้จะไหลปิ้งมาปอบสายแผงแต่จังยี่ห้ามาปอบพี่มีนานก็จบอ๋อดับแปรงอ๋อใช่ไงดับแปรงสามพ่ายปอบดับแปรงก็จบบอกชุดปอบเบี้ยเนี่ยอ๋อคู่ซีนารีช่องอ่ะแล้วอ้นจ้า
ឆុងទឹកធម្មតាញ៉ាំទៅទទួលគូស៊ីនេះឈុត172ហើយវ៉ាវអរគុណសុធារីណាប់ចិត្តអរគុណយសួរម៉ាក់ចន្ទ្រាយសួរម៉ាក់ចាគូស៊ីនេះឆុងមួយទឹកធម្មតាណាប់ចិត្តណាយសួរម៉ាក់ចន្ទ្រាយសួរម៉ាក់ចាអូសំឡាញ់នារីឆុងជាមួយទឹកធម្មតាកលាក់កញ្ចប់ក៏បានមួយកញ្ចប់ក៏បានចាបើអូនខ្លាចធ្វើទឹកអូនញ៉ាំកលាក់កញ្ចប់តែបើបងប្អូនខ្លាចឧទាហរណ៍ថាឧទាហរណ៍គាត់ទិញពណ៌ស្វាយចង់ប្រិកដើមទ្រូងខ្លាំងគឺគាត់ដាក់មកកញ្ចប់ហើយហើយឧទាហរណ៍បងប្អូនខ្លាចគាត់ញ៉ាំពណ៌បៃតងនេះគាត់ញ៉ាំពណ៌បៃតងគាត់ចង់បតឹងតឹងណែនគាត់ចង់ចាហានចាចាអឺគាត់ចង់កមុំអីយ៉ាងណាបតឹងគាត់ដាក់មកកញ្ចប់ហើយចាអញ្ចឹងណាប៉ុន្តែបើដាក់មកកញ្ចប់អាចនឹងធ្វើទុកអញ្ចឹងបងប្អូនគាត់ដឹងខ្លួនគាត់ទេចានេះណារត់ចាប្រៀបញ៉ាំម្នាក់គាត់ដឹងខ្លួនគាត់ថាគាត់ធ្វើទុកឬក៏មិនធ្វើទុកគាត់គួរបន្ថយឬក៏អត់ចាជាភីញ៉ាំម្ដងមកកញ្ចប់មកទៅអត់ចាមកកញ្ចប់មកចាអត់ធ្វើទុកទេអត់ធ្វើទុកទេធ្វើទុកកាំងផងគេមានមកចេះប៉ណ្ណាប៉ណ្ណាចេះវិញចាថ្មីចាប៉ណ្ណាញ៉ាំខ្លួនឯងធ្វើទុកកាំងផងវិញចេះតែមានមកប៉ណ្ណាអឺឆុងជាមួយទឹកធម្មតាញ៉ាំមួយថ្ងៃកន្លះកញ្ចប់ឬក៏មួយកញ្ចប់ចាឆុងជាមួយទឹកធម្មតាចាកូកូញ៉ាំមួយថ្ងៃកន្លះកញ្ចប់ឬក៏មួយកញ្ចប់ចាអញ្ចឹងដូចខ្ញុំបញ្ជាក់ជូនបងប្អូនឲ្យដឹងដើម្បីនៅពេលគាត់ទិញទៅគាត់ដឹងថាហ្នឹងសម្រាប់អីសម្រាប់អីចាពណ៌បៃតងផ្ដោតលើដើមទ្រូងតិចតិចទេប៉ុន្តែផ្ដោតខ្លាំងគឺស្បូនស្បូនលាន់ស្បូនស្រុតអលីដៃស្បូនឈីដៃស្បូនធ្លាក់សອບផ្សិតរមាស់ធំក្លិនអឺរាងរដូវជក់ពោះពេលមកដូវស្ពតឆ្អឹងចាជួមឈាមហើយជួយគេងស្រួលស្បែកស្អាតណានេះសម្រាប់ពណ៌បៃតងពណ៌ស្វាយផ្ដោតលើដើមទ្រូងខ្លាំងអឺបងណាចាពណ៌ស្វាយផ្ដោតលើដើមទ្រូងខ្លាំងជួយស្បូនដូចគ្នាចាអលីដៃស្បូនឈឺដៃស្បូនផ្សិតរមាស់ធាក់សອບផ្សិតរមាស់រាងរដូវជក់ពោះពេលមកដូវជួមឈាមស្បូនស្រស់ស្បូនលាន់ចាគឺចង់គឺឯងជួយគេងស្រួលដូចគ្នាស្បែកស្អាតដូចគ្នាតែផ្ដោតខ្លាំងគឺដើមទ្រូងតែម្ដងចាហេអញ្ចឹងប្រម៉ូសិនចាចាគេដូចខ្ញុំនិយាយនេះអ្នកចង់បតឹងតឹងណានដូចកុំអីគឺហូបពណ៌បៃតងទៅតែបងប្អូនខ្លះក៏គាត់ហូបចាស់គ្នាដែរនេះនេះអឺមិត្តក្រុមការងារខាងបងមើលមើលលេខត្រូវទេត្រូវហើយណារត់ណាប់ចាត់ណារត់ណាប់ចាត់ចាត្រូវហើយអូខេ good on ចាត្រូវសម្រាប់ចាគូស៊ីមួយប្រអប់គូស៊ីនារីមួយប្រអប់30ដុល្លារពណ៌ស្វាយក៏30ដុល្លារពណ៌បៃតងក៏30ដុល្លារតម្លៃធម្មតា45មួយប្រអប់ចាថ្លៃបងប្អូនតម្លៃពីមុនថ្លៃពួកអីវាខ្លាំងណាស់ណាគូស៊ីនារីនឹងខ្លាំងណាស់ចាគូស៊ីនារីនឹងខ្លាំងណាស់រឿងរស់ត្រីខ្លាំងណាស់បតឹងតឹងណែនគឺខ្លាំងណាស់ពីមុនតម្លៃមួយប្រអប់45មុនកូវីដបងប្អូនអតិជនចាស់ដឹងហើយមកប្រអប់40ចុះត្រឹម40តម្លៃពេញ45លក់ពីមុនលក់ពីមុន35ដល់40ចាតើឥឡូវនេះលក់មួយប្រអប់30ទេបងមួយប្រអប់ក៏30ដុល្លារបងយកពីរប្រអប់នេះមួយប្រអប់30ពីរប្រអប់55បងចាពីរប្រអប់55ដុល្លារពីរប្រអប់55ដុល្លារបងថែម10ដុល្លារពីលើបងថែម10ដុល្លារពីលើសុំ free time spa ស្បែកអសមួយ free time collagen ជូនមកប្រអប់ពីលើទៀតចា65ដុល្លារបាន4មុខចាចាយកស្វាយពីប្រអប់ចាលៀងណាប់ចាត់សំឡេងសំទីតាំងណាប់ចាត់អរគុណលៀងអរគុណអ្នកតងន់ញាក់បានទេណាប់ចាត់ប៉ុន្តែបញ្ជាក់បងណាគូស៊ីនារីអាចជួយបងប្អូនមានកូនបានសម្រាប់អ្នកដែលការយូរឆាក់កូនចាពេលញ៉ាំគូស៊ីនារីក៏អាចជួយឆាក់មានកូនដែរចាពេលមានកូនហើយយើងផ្អាកទៅចាពេលតងន់មិនបើដល់កូនផ្អាកចាំពេលផ្ដាច់ដល់កូនចាំហូបវិញចាតើគូស៊ីនារីអ្នកអត់កូនក៏អាចញ៉ាំហើយជួយឲ្យឆាក់មានកូនដែរណាឈុតនេះ65ដុល្លារបង65ដុល្លារបាន1 2 3 4 65ដុល្លារបាន4នេះចាចាមិត្តខ្ញុំ3នាក់បាទមានបញ្ហាឬដងនឹងគិះជាអស់ហើយតែប្រាគូស៊ីរហូតអូអរគុណជាមុំអរគុណចាគុណជាមុំជាមុំអរគុណហេមិត្តគាត់ប្រាគូស៊ីដល់ពេលគាត់ប្រាគូស៊ីនារីណាអស់3ឈុតឯណាអូឥឡូវនេះបងប្អូនអតិជនចាស់ដំណឹងល្អនៅតែបន្តប្រម៉ូសិនឈុតធំជួយអតិជនចាស់ចាបងប្អូនមើលណាមកណានេះអតិជនចាស់មិនហ៊ានទិញចាគូស៊ីនារី4ប្រអប់គូស៊ីនារី4ប្រអប់ស្ប៉ាស្បែកអស2ប្រអប់ចាខូឡាជែន2ប្រអប់ចាសាប៊ូបំបាត់មុន2ដុំហឹមឈុតនេះលក់ជូនបងអូនព្រមតែ130ដុល្លារទេបង
จ้า130ตะบองนะ130บองนะจ้าញ៉ាំបានច្រើនខែមែនតើចាអញ្ចឹងមានបញ្ហារុកត្រីអីដឹងណាចង់បានតឹងតឹងណែនចាហ្នឹង1 2 3 4 5 6 7 8 9 10 10មក130បងចា130 times spa 10មក130 collagen vitamin C 2សាប៊ូអូលីវ2ដុំចាលៀងយកឈុតអរគុណសុកលៀងសុកលៀងមកចិត្តចាចា៎ share video ចាស់មួយឲ្យថតលេខអ្នកលក់ទុកផងណាលក់ដាក់ខាងមុខនោះនឹងលេខអ្នកលក់ណាចិត្តណាកាហ្វេក៏ញ៉ាំ fiber ក៏ញ៉ាំគូស៊ីក៏ញ៉ាំប៉ុណ្ណាយើងអូហូយដឹងច្បាស់សៃពេជ្រដឹងនឹងច្បាស់ជាអ្នកលក់ទៀតហ្នឹងហ្នឹងគេប្រើទាំងអស់ហ៎ខ្ញុំក៏ប្រើទាំងអស់ដែរអូខេសៃពេជ្រចា៎អូខេសៃពេជ្រណាប់ចិត្តចាអូខេសៃពេជ្រសុកលៀងណាប់ចិត្តចាជួយ share video ចាស់មួយផ្ទៀងលេខអ្នកលក់ណាលេខភេទខាងមុខនោះតែទៅសុកលៀងណាក្រៅប្រេងហ្នឹងកុំជឿគេណាចាចាំបងប្អូនមើលគូស៊ីនារីឈុត10មុខ130 1 2 3 4 5 6 7 8 9 10 10មុខ130បងចូលលុយគ្នាទិញក៏ច្នៃណាឈុតនេះចូលលុយគ្នាទិញក៏ច្នៃណាឈុតគូស៊ីនារីចាចា10មុខ130បងគិតមើលគិតទៅមួយមុខនេះ3 10 3 10 3 10ហ្នឹងបងចាចា10មុខ130បងសម្ដែងសម្រាប់គូស៊ីនារីរាជនីកំមបងប្អូនជាណាំហៅរាជនីកំមរាជនីកំមហ្នឹងអូយណែម៉ែស៊ីណាចាខ្ញុំធ្លាក់ឈាមរ៉ាំរ៉ៃប្រើគូស៊ីនារីបៃតងពីប្រអប់បាត់ហើយអូហូយវ៉ាវអានមកទៀតចេះអានមកទៀតអុយអានទៅខ្ញុំខ្លាចខ្ញុំធ្លាក់ឈាមរ៉ាំរ៉ៃខ្ញុំអត់ពេកចង់អរគុណមែនតើដែលបងបងចាស៊ីណាខ្ញុំធ្លាក់ឈាមរ៉ាំរ៉ៃប្រើគូស៊ីនារីបៃតងពីប្រអប់បាត់ហើយអូហូអរគុណសាតស្រឡាញ់បងស្រីអូនពេញបែបអរគុណណាប់ចាតអរគុណរកស្មីសឹងត្រង់ចាប្រហែលតាគូស៊ីនារីប្រកែណាស់ចាដូចខ្ញុំនិយាយអញ្ចឹងខ្ញុំឡាយជាមួយហេងវិសាថ្ងៃមុនដូចថ្ងៃថ្ងៃមុនខ្ញុំឡាយជាមួយហេងវិសាថ្ងៃម៉ានេះនេះអឺគាត់និយាយគាត់ថាមើល feedback គូស៊ីនារីគាត់ថាអូនិយាយថាកប់សេរីរីរីចា feedback វាខ្លាំងពេកណាខ្លាំងអ្នកខ្លះថតឲ្យហើយគាត់អត់ដឹងឯងខ្ញុំអត់ហ៊ាននេះហ៎ចាចាគាត់អត់ដឹងថាគូស៊ីនារីប្រកាសថាហ្នឹងបងពេជ្រនីកាជំរាបសួរបងពេជ្រនីកាឈុត130ឈុកមាសអរគុណអរគុណណាស់ចាហេថ្ងៃហ្នឹងសម្បូរអ្នកឈុកមាសនេះមាសម៉េះចាជិតគេមានសុខភាពមកនេះចាហ្នឹងហើយបាទមិនមានសុខភាពជំរាបសួរបងពេជ្រនីកាសំណប់ចិត្តអូនចានៅឈុកមាសយុឈុក130ជួយ share វីដេអូមួយណាសំណប់ចិត្តណាแซมវីដេអូមួយឆាច់ដើម្បីទៀងទាត់លេខអ្នកលក់លេខភេទនៅខាងមុខលេខអ្នកលក់ក្រៅពីនឹងកុំជឿគេណានីកាណាចាแซมវីដេអូមួយឆាច់ទៅចុចមើលលេខណៃភីនមើលលេខអ្នកលក់ប្រហែលខ្សែហ្នឹងអស់ទៅក្រៅពីនឹងកុំជឿគេណាណាប់ចិត្តណាខ្លាចចោលអរគុណនីកាណាប់ចិត្តចាចាតិជនចាស់មកប្រហែលយុឈុត130ហ្នឹងចាយកតិជនចាស់ក៏យុឈុត130មានបងប្អូនសួរធ្វើអីឈុតស្រក់កលោញ៉ាំកាហ្វេម្លើបញ៉ាំកាហ្វេកាហ្វេបពុះឲ្យហាត់ប្រានខ្ញុំអត់តន់ញ៉ាំតិចតិចទៅ